எப்போதும் நீ எனக்கு நீவா உன் துணை தேடி நான் வந்தேன் துரத்தாதேடா உன் கோபம் கூட நியாயம் என்று ரசித்தேனடா நீ தீயாயிர என்னை தெரியாய் தொட நான் ஒளி பெற்றே வாழ்வேனடா அது என்னை தவிர எல்லா பேரும் ஆனாயானாலும் நான் உனக்கு மட்டும் சொந்தம் என்பேன் என்ன ஆனாலும் நீ இல்லை என்று சொல்லுவேனடா எரிமலை கண்கள் ரெண்டு பனிமலை இதயம் ஒன்று உன்னிடம் கண்டேன் கெட்ட பையா பூமியில் அமலை என்று உன்னைதான் சொல்வேன் என்று வேறென்ன சொல்ல கெட்ட பையா உன்னாலே அச்சமின்றி நான் வாழறேன் உன்கிட்ட அச்சப்பட்ட சாகரே இந்த பூமி பந்தை தாண்டி போக முடியாதடா உன் அருகில் நின்றால் மரணம் கூட நெருங்காதடா என் நிலவரம் உனக்கு புரியவில்லையா അനുഗ്രഹസമ്പന്നനായ ദൈവമേ, വിവാഹമെന്ന ഉദാശ വഴി പരസ്പരം ബന്ധിതരാകുവാനുള്ള ആഗ്രഹവും സന്നദ്ധതയും പരസ്യമായി പ്രഖ്യാപിക്കുവാൻ അങ്ങയുടെ സന്നിധിയിൽ നിൽക്കുന്ന നിന്റെ വരം Venu and Jerry. കാലിന്റെ പോലെ പാർക്കണം അങ്ങയുടെ മഹത്വത്തിനു വേണ്ടി അവർ എത്തിയിരിക്കും ഈ തീരുമാനത്തിൽ ഉറച്ചു നിൽക്കുവാനുള്ള ശക്തി അവർക്ക് പ്രദാനം ചെയ്യണമേ വിവാഹ ജീവിതത്തിന്റെ മാഹാത്മ്യം മനസ്സിലാക്കുവാനും ആ ജീവിതത്തിനു വേണ്ടി സ്വയം വിശുദ്ധീകരിക്കുവാനും ഇവരെ ഞങ്ങളുടെ കർത്താവായ ദൈവമേ ജീവദായകമായ ദിവ്യ സന്ദേശം ശ്രവിക്കുന്നതിനും ഗ്രഹിക്കുന്നതിനും ഞങ്ങളുടെ ബുദ്ധിയെയും മനസ്സിനെയും പ്രകാശിപ്പിക്കുകയാണ് അതുവഴി സ്നേഹവും ശരണവും ഞങ്ങളിൽ